أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يس والقرآن الحكيم. إنك لمن المرسلين. على صراط مستقيم. تنزيل العزيز الرحيم. فسبحان الذي بيده ملكوت كل شيء وإليه ترجعون. މަންމަ މިދަނީ ކާން ހަދަން. އެއް މަގުރެއް ކިޔާފަ ނިންމާލާނީ އިނގޭ. يس والقرآن الحكيم. إنك لمن المرسلين. ފާތުން، ފާތުން، ފާތުން. އަވަސްކުރޭ. ދެން ސާބަހޭ ދޮންބޭ، އެހަށް މަޑުކޮށްލަބަ. އެއްކަލަ ފާތުން އެއުޅެނީ ބަލިވެދާނެތީ، މަށަށް ޖޫސް ޕެޓީއެއް ދޭން ޖެހިދާނެތީ. އެހެންވެގެނެއް ނޫނޭ. އެކަމް މީ ކިޔަވާ ގަޑިއެއްނު. މަންމައަށް އާދެވިއްޖެ ރުޅިވެސް އަންނާނެއްނު. އަހަރެން ބޭނުން އަވަހަށް ހަތިމު ނިންމާލަން. އޭރުން އަލުން ފަށަން ޖެހޭނެ. ފަށާނީ. ހިނގާބަ ރޭހެއް ޖަހަން. ކާކަށްތޯ އެންމެ ގިނަ ހަތިމު ކުރެވެނީ؟ އެއްކަލަ ދޮންއައިމިނަގެ ދަރިވެސް މިހާރު އެއް ހަތިމު ކޮށްފި. އޭނަ މަށަށްވުރެވެސް ކުޑަވާނެ. އެ ދޮންއައިމިނާގޭ ކުންނާރު ގަހު ބައިވަރު ކުންނާރު އަޅާ އެބަ. މާދަމާ ދާންވާނެ ދޯ؟ މާދަމާ މީ އާދިއްތައެއްނު، އެހެންމަ ސްކޫލް އޮންނާނެއްނު. ސްކޫލް އޮންނާނެ ހުރިހާ ދުވަހަކު. އެކަމު ގަހުގަ އަބަދު ކުންނާރެއް ނުހުންނާނެ. ދެންވެސް ކުޅެން އިށީނދެބަލަ. ދޮންބެ ކުރިން ބުނީމެއްނު މާދަމާ މޫދަށޭ ދާނީ. އެހެންމަ ސްކޫލުން އައިސް މޫދަށް ދާންވާނެ. ބޭބެ ހަމަ ތިހާ ބަނޑުހައިވެފަތަ ތިހިރީ؟ ދޮންބެ އިވުނޭ މީތި ވެއްޓުނު އަޑު. މަށެއް ނުކަން. މަންމާ ދީބަލަ ރޮއްޓެއް. ދޮންއައިމިން ދައްތަ ކީކޭ ބުންޏޭ؟ ނޭނގެ. އަހަރެން ހުރިހާ ވާހަކަ އަޑެއްވެސް ނާހާ. މީ އަހުމަދު އެގޭ ގޮސް ކުންނާރު ގަހަށް އެއްޗެހި އުކައިގެން ކުންނާރު ބިން ވާހަކަވެސް ބުނި. އަހުމަދޭ؟ އަހަރެންގެ މި އަހުމަދު. ކޮންއިރަކު އޭނަ ގެޔަށް ދަނީ؟ ތި ވާހަކައެއް. ދޮންއައިމިން ދައްތަ ބުނީ މެންދުރުއޭ. އެކަމް އެ ގަޑިއަކީ ކުދިން ސްކޫލުގަ އުޅޭ ގަޑިކަން މަށަށް އެނގޭ. މަށެއް ނުކުރާނެ ގަބޫލެއް. އަމްދުން މިހާ އިމްތިހާނު ކައިރިވެފަ އޮންނައިރު އެގޭ ކުންނާރު ގަސް ތަޅަން ކާކު ވަގުތު ބޭކާރު ކުރާނީ؟ މިފަހަރު މަގޭ ދެ ކުދިންވެސް ގެނައި ސީދާ އެއަރޕޯޓު. ދޯ؟ މަށަށް ލިބޭނީ އެއް ރިޕޯޓެއް. ދަރިފުޅޯ؟ މަށަށްވެސް ލިބޭނީ އެއް ރިޕޯޓެއް. އޭރުން ސަކަރާތްވާނުން ދޮންބޭ. އެކަމުވެސް އަހަރެން މިއަދު ދާނީ ކުންނާރު ބިންނަން. އެހެންނޫނީ އެމީހުން އެ ގަސް ހުސްކޮށްލަފާނެ. ތިހެން އުޅެނިކޮށް ބައްޕަ އެނގިއްޖެ ވުރެ ސަކަރާތްވާނެއެއްނު. ނޭނގޭނެ. މަށަށް އެނގޭ އެކަމަކު ފާތުން ނުބުނާނެކަން. އަހަރެން ފަހުން ސްކޫލަށް ދާނަން. ބައިވަރު ކުންނާރުވެސް ގެންދާނަން. އަހަންނަށް ވަރިހަމަ ކުންނާރު ނުގެނަކަސް. އެކަމް މިއަދު މުދައްރިސް ފޮތް ބަލާނެ. އަހާނެ ދޮންބެ ކޮބާތޯ. ފާތުން ދެން ކޮންމެސް ގޮތެއް ހަދާލަ. ފޮތް އޮންނާނެ އަހަރެން ދަބަހުގަ. ފިލާވަޅު ހަދާލާ މުދައްރިސަށް ދައްކާލަބަ. ރަނގަޅުވާނެ. އެކަމު އަހަރެން ފިލާވަޅު ހެދީމަ ދޮންބެއަށް ކޯޗެއް ލިބޭނީ؟ ދޮންބެ ލިބޭނެ ބައިވަރު ކުންނާރު. އަން. ދޭ އަވަހަށް ސްކޫލަށް. ކުދިންނޭ، މިހާރު ތާނަ ލިޔާއިރު ލަފްޒުތައް ވަކިކޮށްލިޔުމަކީ ލޮލަށް ރީތިވާ ކަމެއް. އަދި ބައެއްފަހަރަށް އަރާމާނަ ނޯޅޭ ކަމެއް. ސާފުވެއްޖެތަ؟ އެހެންވީމަ ހުރިހާ ކުދިން އަވަހަށް މި ފިލާވަޅުތައް ފޮތަށް ނަގާލަ އިނގޭ. ނަސީމް، އަވަހަށް އާދޭ. ވަރަށް ރަނގަޅު އިނގޭ. އަޙްމަދު. އަޙްމަދު. ފާތުން ކޮބާ ބޭބެ؟ ދޮންބެ އެބަ އާދޭ. އެ ދޮގެއް މުދައްރިސް، އަޙްމަދެއް ނާންނާނެ. އެ ކިޔަވަން އުޅޭ ކުއްޖެއް ނޫން. އެ ދޮގެއް މުދައްރިސް، ދޮންބެ ވަރަށް މަސައްކަތް ކުރޭ. އެ ކޮންކަމަކަށް؟ ކުންނާރު ގަހަށް ބޫޓު އުކަން. ސަކަރާތް ނުޖެހޭ، ސަކަރާތް ނުޖެހޭ. މުދައްރިސް ވެސް އެބަ ހީވޭ މީ ފާތުން ތިބުނީ ރަނގަޅު ވާހަކައެއްހެން. މިފަހަރު އަޙްމަދު މަސައްކަތަށް ބަލާލާފަ އެބަ އެނގޭ މަސައްކަތް ކޮށްފަ ހުރިކަން. މިފަހަރު އަޙްމަދު ރަނގަޅު މާކްސެއް ހޯދާނެ ހީވޭ. އަވަހަށް އާދޭ، މިކޮޅަށް މި ފޮތް ބަލާ. އޭ! ދެން މީ ކިހާ ބޮޑު ކަމެއް؟ ނެތޭ އަހަންނަށް ހަމަނޭވާލެވޭކަށް. ހުރޭ ކުޅި ދައްކާލާނަން. އަތު ނުވާވެގެން އެބަ ދުވައެއްނު. ހުރޭ މިފަހަރު. ކާކު؟ ކޮން ކުއްޖެއް؟ މަ، އަހުމަދު. އަހުމަދު؟ ހާދަ ރަނގަޅޭ. އެކަމަކު، އަހުމަދު މިގަޑީ އުޅެން ޖެހޭނީ މަދަރުސާގައެއްނު. ސްކޫލުގައި މިއުޅެނީ. މީ އިންޑޯ ގަޑި. ތިއުޅެނީ މުދިންބެ ލޮލުގަ އަނދުނެއް އަޅުވަން ދޯ؟ މުދިންބެގެ ލޮލަށް ނުފެނުނެއްކަމަކު ހިތަށް ފެނޭ. މުދިންބެއަށް އެނގޭ އަހުމަދު ތިހިރީ ވަރުބަލިވެފަކަން. ކާކަށް ފިލަން ތި ދުވަނީ؟ ދޮންއައިމިން ދާތަޔަށް. އެހެންދަ؟ ދެން އަވަހަށް މަދަރުސާއަށް ދޭ. ކިޔަވާ ނިންމާފަ ކުޅޭނީ އިނގޭ. އަވަހަށް ދޭ. އެހާ މަޑުކޮށްބަލަ އަހުމަދު. މިހާރު ފައި ކިހިނެއް؟ އެފަހަރު މުދިންބެ ދިން ބޭސް އެޅީމަ ރަނގަޅުވެއްޖެ. އަލްހަމްދުލިއްލާހް. ދެންވެސް ކަމެއް ޖެހިއްޖިއްޔާ މުދިންބެ ކައިރި ބުނާތި އިނގޭ. އަވަހަށް ދޭ. އާ. މުދައްރިސްތައް ފޮތް ދެއްކީމަ ބުނީ ބޭބެ ހާދަ މޮޅޭ. އަހަރެން ހިތަށް އެރި ދޮންބެ ހުރިނަމައޭ. މީ މިއަދު ދިން ފިލާވަޅު. މީ ހޯމްވޯކް. މާދަމާ ނިންމަން ޖެހޭ. ޔާ ރައްބީ! މަށަކަށް ނުވާނެ. ފާތުން ލިޔެދީބަ. އޭރުން ދޮންބެ އެކައްޗެއްވެސް ދަހެއް ނުވާނެއްނު. ކިހިނެއް ޓެސްޓުގަ ހަދާނީ؟ ބުނީމެއްނު ދޮންބެ ވެސް އޭ ރިޕޯޓެއް ހޯދާނަމޭ. އޭރަށް ދަސްކުރާނަމޭ. މިފަހަރު ލިޔެދީ. ފާތުން ހޯމްވޯކް ނިންމައިފީމެއްނު. ބަލަބަ މިހިރީ ބޭބެ ކުރަން ހުރިހާ މަސައްކަތް. ދޮންބެ އިނގޭތަ؟ މިއަދު އެއްކަލަ އާބިދު އުޅުނު ދޮންބެ ކޯޓު ކޮށްލަން. ބުނި ކުންނާރު ގަހަށް ބޫޓު އުކާށޯ ދޮންބެ އިނގޭނީ. ޔާ ރައްބީ! މިއަދު މަޖާ ކަމެއް ދިމާވި. އަހަރެން އެއްލި އެތިން ޖެހިފަ ދޮންއައިމިނާގޭ ބިއްލޫރިގަނޑު ތަޅަން ދިޔަ. ދެން؟ އަހަރެން ދުވެ ފިލީ. ދޮންއައިމިން ދާތަ ކިހިނެއް އަހަރެން އަތުވާނީ؟ އެކަމަކު ދޮންބޭ. ދެން ދޮންއައިމިނާ ދާތަ އައިއްސަ ބައްޕަ ކައިރި ކުޓުވާނެ. ދޮންއައިމިން ދާތަ އެ ބިއްލޫރިގަނޑު ބައްޕައަށް ވެސް ދެއްކި. އެކަމު ބައްޕައަށް ހީވަނީ ދޮންއައިމިން ދާތައަށް އޮޅުނީހެން. އެގަޑީގަ ނަސީބަކުން ދަރިފުޅު ވާނެ މަދަރުސާގައިން. އެހެންވިޔަސް ބައްޕަ ބޭނުން ސީދާ އަހުމަދު ގާތު އަހާލަން. އަހުމަދު ދޮންއައިމިން ދާތަމެން ގެއިން އިއްޔެ ދިޔައިންތަ؟ އެގަޑީގަ އަހަރެން އުޅޭނެ މަދަރުސާގައެއްނު ބައްޕާ. ފާތުން ގާތުގަވެސް އަހާބަ. ބައްޕައަށް އެނގޭ އަހުމަދު ދޮގު ނުހަދާނެކަން. އަހުމަދަކީ ބަސްއަހާ ކުއްޖެއް ނޫން ދޯ؟ މުދިންބެވެސް އިއްޔެ ދެއްކީ އަހުމަދު ރަނގަޅު ވާހަކަ. އިއްޔެ މުދިންބެއާ ދިމާވިތަ؟ މުދިންބެ؟ އާ، މީ އިދުރީސްބޭގެއަށް އިންޑޯ ގަޑީ ލޮލިއެއް ގަންނަން ދިޔައިރު ދިމާވި. ހޯ، ދެން ދޭ އަވަހަށް ފެންވަރަން. މަދަރުސާއަށް ދާ ގަޑިވެސް ޖެހެނީއެއްނު. ސޮރު ނުހަދާނެ ދޮގެއް. ދޮންއައިމިން ދާތައަށް އޮޅުނީ ކަމަށް ވާނީ. ނަސީބެއްނު. އެހެންނޫންނަމަ އަހަރުންނަށް ޖެހޭނެ އެތަން ހަދާދޭން ވެސް. މަންމަ އެނގޭ އެ ދެކުދިން އެކީގަކަން ސްކޫލަށް ދާން ނިކުތީ. މަންމަ މި އަހަނީ ދޮންބެ ސްކޫލަށް ދިޔަހޭ. މަންމަ ބަލާބަ ދޮންބެ ފޮތްތަ؟ އެދުވަހުގެ ފިލާވަޅު އެދުވަހު މުދައްރިސް މާކްކޮށްފަ އަންނާނެ. މަންމަ އެނގޭ ދޮންބެއަށް ފާތުން ފިލާވަޅު ހަދައިދޭކަން. މަންމަ އެނގޭ ދޮންބެ ދެކެ ފާތުން ކިހާ ލޯބިވާކަން ވެސް. ދޮންބެ ސަލާމަތްކުރަން ފާތުން ކޮންމެ ކަމެއް ވެސް ކޮށްފާނެކަން އެނގޭ. އެކަމަކު، މަންމަ އެނގޭ ފާތުން މަންމަޔަކަށް ދޮގެއް ނަހަދާނެކަން. އެހެންވީމަ މަންމަ މި އަހަނީ އެދުވަހު ދޮންބެ ސްކޫލަށް ދިޔަހޭ. އަހަރެން މިއަދު ގެޔަށް ގޮސް އެއްޗެހި ބަދަލުކޮށްގެން ދާނީ ތުނޑިއަށް. މަސް ހިފަން. މިހާރު އޮންނާނެ ކޮރަކަލި އަރާ. ފާތުން ދާނަން. އައްދެ، ކިހިނެއް ވެފަ ތިހިރީ؟ ސްކޫލުން އައިއިރުވެސް ތިހެން. މަންމަ އެއްޗެކޭ ބުނީތަ؟ ދޮންބެ ވަރަށް ދެރަވާނެ ފާތުން ތިހެން ހުރީމަ. އަސްލުވެސް ދޮންބެ ވަރަށް ދެރަވޭތަ؟ އެހެންވެއްޖެއްޔާ ދޮންބެ ދޮގު ހެދުން ހުއްޓާލާ. އަހަންނަށް އަބަދު ދޮންބެ ސަލާމަތެއް ނުކުރެވޭނެ. މިއަދުވެސް ދޮންބެ އަދި އަހަރެން. މަންމަ އެވަރަށް އެހެރަސް މިއަދު އަހަރެން އެއްވެސް އެއްޗެކޭ ނުބުނަން. އެކަމު ދެން ދޮންބެ އެކަހަލަ ކަމެއް ކޮށްފިއްޔާ އަހަރެން ބުނާނަން. އަހަރެން ދެކެ ދޮންބެ ލޯބިވަންޏާ ދެން ދޮގު ނަހަދާތި. ދެން ދޮންބެ ދުވަހަކުވެސް ދޮގެއް ނަހަދާނެ. ފާތުން ނުރޮއެ. މޮޅުވީޔޯ. އަހްމަދު. އާދެބަ މިކޮޅަށް. މަންމަ އެބަޖެހޭ ދަރިފުޅާ ވާހަކައެއް ދައްކަން. މިހާރު އެނގިދާނެ ކޮން ވާހަކައެއްކަން. މަންމާ. އިހަށް އަޑުއަހާ. އޭރު މަންމަ އެއްޗެކޭ ނުބުނީ ބައްޕަ އެތާ ހުރީމަ. މަންމައަށް އޭރުވެސް އިނގޭ ދަރިފުޅު ހަދަނީ ދޮގުކަން. އެހެންނު؟ ދޮގު ހެދުމަކީ ވަރަށް ބޮޑު ފާފައެއް. މީހުންގެ ކުރިމަތީގަ އިތުބާރު ގެއްލޭ ކަމެއް. އެހެން މީހުންގެ ކުރިމަތީގަ ދަރިފުޅުގެ އަގު ވެއްޓޭ ކަމެއް. ކިތަންމެ ކުޑަ ކަމެއް ކޮށްފިޔަސް ދޮގު ހަދައިގެން ނުވާނެ. އެއް ދޮގު ހަދައިފިޔާ އެ ދޮގުން ސަލާމަތްވާން އަނެއްކާ އަނެއް ދޮގު ހަދަން ޖެހޭނެ. އޭގެ ނިމުމެއް ނޯންނާނެ. ވީކަމެއް ވެގެން ދިޔައީ. މިހިސާބުން ދެން ދޮގު ހެދުން ހުއްޓާލާ. އަޑު އިވިއްޖެތަ؟ ދެން ދޭ ސައިބޯން. ބަލާބަލަ، ކީއްތި ކުރަނީ؟ މިއުޅެނީ މި ގަލަމުން ދެ ލިޔާދޭތޯ ބަލަން. ގަލަމުން ދެ ލިޔާދޭތޯ ބަލާފަ ތިއުޅެނީ ދިވެހި ޓެސްޓުން ކޮޕީ ކުރަންށެއްނު. ހަމަ މިހާރު ފޮހެލާ. އެހެންނޫނީ މުދައްރިސް ކައިރި ބުނާނަން. ބޮޑު މަކަރު. ނުކިޔަވާ ހުރެގެން އަދި ކޮޕީ ކުރަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ހުރިހާ ކުދިން އިށީނދޭ. ކުރީދުވަހު މުދައްރިސް ބުނިހެން މިއަދު އޮންނާނީ ބޮޑު އިމްތިހާނަށް ތައްޔާރު ގޮތުން ދެވޭ ޓެސްޓެއް. އިނގޭ؟ އެހެން ހުރިހާ ކުދިން ތައްޔާރުވެލާ. މުދައްރިސް، އަޅުގަނޑުގެ ޕެންސިލް ކޭހެއް ނެތް. ޕެންސިލް ކޭހެއް ނެތޭ؟ ރަނގަޅަށް ބަލާލައިފިންތަ؟ ބަލައިފީމޭ މުދައްރިސް. އަޅުގަނޑު މިއަދު ގެނައީވެސް އާ ޕެންސިލް ކޭހެއް. މިތާ ބާއްވާ އަޅުގަނޑު އިންޓަވަލް ގަޑީގަ ދިޔައީ. މުދައްރިސް ދެކޭ ގޮތުގަ މި ކްލާހުގެ ހުރިހާ ކުދިންނަކީ ވެސް ވަރަށް ބަސްއަހާ ކުދިން. އެކަމު ހަނދާންކޮށްލަދޭން ބޭނުންވާ އެއްވާހަކަ އެބަ އިނގޭ. އެއީ ވައްކަން ކުރުމަކީ ވަރަށް ބޮޑު ފާފައެއް. ވަރަށް ގޯސް ކަމެއް. ފަހަރެއްގަ އޮޅިގެން ވެސް އީސަގެ ޕެންސިލް ކޭސް ކުއްޖަކަށް ނެގިފަ އޮތިއްޔާ މިހާރު އަވަހަށް ރައްދުކޮށްދީ. ދެން އެހެންވީމަ މުދައްރިސަށް ޖެހޭނެ ހުރިހާ ކުދިންގެ ދަބަސްތައް ޗެކް ކުރަން. އެހެން ކުއްޖެއްގެ ދަބަހުން އީސަގެ ޕެންސިލް ކޭސް ފެނިއްޖެއްޔާ ހަނދާން ކުރާތި މިއަދުގެ ޓެސްޓުގައި ބައިވެރިއެއް ނުވެވޭނެ. ސީދާ ގެޔަށް ފޮނުވާލަން ޖެހޭނެ. ފަހަރެއްގަ އެއް ހަފްތާ ވާންދެން ސްކޫލަށް ނައިސް ހުންނަން ޖެހިދާނެ. މައްސަލައެއް ނެތް. އެއްވެސް އެހެން ކުއްޖަކު އެ ޕެންސިލް ކޭސް ގެންގުޅުނުތަން ފެނުނު ކުއްޖަކު އެބަހުރިތަ؟ އަޙްމަދު އާދެބަލަ. ދެރަކަމެއް. ވަރަށް ހިތާމަހުރި ކަމެއް. މި ކްލާހުގެ ކޮންމެސް ކުއްޖެއް އަތުގަ ޕެންސިލް ކޭސް އޮތްކަމަށް ވަނީ. މުދައްރިސް ހަމަ އެކުއްޖާ މިހާރު ގެޔަށް ފޮނުވާލާނެ. މައިންބަފައިންނަށް އަންގާނެ. އާބިދް، ތެދުވޭ. މޭޒުމައްޗަށް ދަބަސް ނަގާ ހުޅުވާލަބަލަ. ބައްލަވާ މުދައްރިސް، އަޅުގަނޑެއް ނުނަގަން. ދަބަސް މޭޒުމަތީ ބަހައްޓާ ދަބަސް ހުޅުވާ. އީސަ، މީތަ ޕެންސިލް ކޭސް؟ ލައްބަ ތީ. ދޮންބެ ކޯޗެއް ތި ވިސްނަނީ؟ އެއްޗެއް އެބަ ވިސްނަންތަ؟ ބައްޕާ، އެ ދޮގެކޭ. އަހަންނެއް ނޫނޭ ނެގީކީ. ބައްޕާ ހަމަ ތެދެއް، ގަބޫލުކޮށްބަ. ކޮންމެސް ކަމަކާ ވިސްނަނީތަ؟ އެއީ އެހެން ކުއްޖެއް އަހަންނަށް ދިން ލަނޑެއް. އަހަންނެއް ނޫން އެހެން ހެދީކީ. އަދިވެސް ތިއުޅެނީ އޮޅުވާލަންތަ؟ ނުކުންނާށޭ ބުނީ މިގޭ. ބައްޕާ ތިހެން ނަހަދާ. އަހަރެން ބޭރަށް ނުދާ. އަހަންނެއް ނޫން އެހެން ހެދީކީ. އަހަރެން ބޭނުމެއް ނޫން ތި ވާހަކަ އަޑުއަހާކަށް. ސީދާ ޕްރިންސިޕަލް އެ ވާހަކަ ބުނީ. ނުކުމޭ. ނުކުންނާށޭ. ނުކުމޭ، ނުކުމޭ. ތީ އަހަރެން ދެކެ ލޯބިވާ ދަރިއެއް ނޫން. ކިރިޔާ ލަދުން ބޯ ފަޅައިގެން ނުދިޔައީ. ދެން މިގޭ ވަދެގެން ނުވާނެ. ބައްޕާ، އަޅެ ގަބޫލުކޮށްބަ. އަހަރެން ކުރި ކަމެއް ނޫނޭ. ނުކުރާނަން ގަބޫލެއް. ދާން އުޅޭ މިތަނުން. ތެދެއް ދަރިފުޅާ، މިއަދު ޖައުފަރުގެ ދަރިފުޅު ވައްކަން ކުރީތަ؟ އާ މަންމާ، ޕެންސިލް ކޭހެއް ނެގީ. މަވެސް ތި ވާހަކައެއް އަޑުއެހިން. އެ އާބިދު އެއް ހަފްތާއަށް ސްކޫލަށް ނާދެވޭ ގޮތަށް ގެޔަށް ފޮނުވާލި ވާހަކަވެސް އަޑުއެހިން. ވަރަށް ދެރަ ކަމެއް އެއީ. އޭނަ ބައްޕަ ހުރީ ވަރަށް ރުޅިވެސް އައިއްސަ. މަށަށް ހީވަނީ އާބިދު ވަރަށް އަނިޔާވެސް ކުރިހެން. އާބިދު އެ ގެއިން ވެސް ނެރެލައިފިޔޯ. އަހަންނާ ދިމާވި އާބިދުގެ މަންމަޔާ އޭނަ އަހަރެން ކައިރީގަ ބުނި. އަހުމަދު އޭނަގެ ދަބަހަށް އެއްޗެއް ލީ. ތެދެއް ދަރިފުޅާ؟ މަށެއް ނުލަން. ތެދަށް ވާހަކަ ދައްކައްޗޭ ދަރިފުޅާ. މީ ކުޑަ ކަމެއް ނޫނޭ. އަހަރެން މިބުނީނުން އެއީ ދޮގެކޭ. އަހަރެން އެކަހަލަ ކަމެއް ނުކުރަމޭ. މިކަމުގެ ސަބަބުން އާބިދަށާ އާބިދުގެ އާއިލާއަށް އެ ލިބުނީ ކިހާ ބޮޑު ދެރައެއް. ކިހާ ބޮޑު ލަދެއް އެ ލިބުނީ. ދޮގު ނަހަދައްޗޭ. އެއީ ވަރަށް ބޮޑު ފާފައެއް. އެއީ ދޮގެކޭ މަންމާ. އެމީހުން ބުނާ އެއްޗެއް މަންމަ ޖެހޭތަ ގަބޫލުކުރަން؟ އަހަރެން ނުލަމޭ. ދޮންބެ ދޮގެއް ނަހަދާނެ. ދޮންބެ ބުނެފަ އޮތީ ދޮންބެ ދޮގެއް ނަހަދާނަމޭ. އެ އާބިދު އެއީ އަބަދު ދޮންބެއަށް ޖައްސާލަން އުޅޭ ކުއްޖެއް. އަހުމަދު އެބުނަނީ އޭނަ އެހެނެއް ނުހަދަމޭ. އެވަރުގެ ބޮޑު ދޮގެއް އޭނަ ނުހަދާނެ. މަންމައަށް އޭރުވެސް އިނގޭ ދަރިފުޅު ހަދަނީ ދޮގުކަން. ދޮންބެ ދޮގެއް ނަހަދާނެ. އަހުމަދު އެބުނަނީ އޭނަ އެހެނެއް ނުހަދަމޭ. އެވަރުގެ ބޮޑު ދޮގެއް އޭނަ ނުހަދާނެ. ދޮގު ނަހަދައްޗޭ. އެއީ ވަރަށް ބޮޑު ފާފައެއް. ދެން ދޮންބެ ދުވަހަކުވެސް ދޮގެއް ނުހަދާނެ. އެހެންވެއްޖެއްޔާ ދޮންބެ ދޮގު ހެދުން ހުއްޓާލާ. ކިތަންމެ ކުޑަކަމެއް ކޮށްފިޔަސް ދޮގު ހަދައިގެން ނުވާނެ. އެއީ ވައްކަން ކުރުމަކީ ވަރަށް ބޮޑު ފާފައެއް. ވަރަށް ގޯސް ކަމެއް. ދޮގު ހެދުމަކީ ވަރަށް ބޮޑު ފާފައެއް. ބައްޕައަށް އެނގޭ އަހުމަދު ދޮގު ނުހަދާނެ. މަންމައަށް އޭރުވެސް އިނގޭ ދަރިފުޅު ހަދަނީ ދޮގުކަން. އެހެންވެއްޖެއްޔާ ދޮންބެ ދޮގު ހެދުން ހުއްޓާލާ. ދެން ދޮންބެ ދުވަހަކުވެސް ދޮގެއް ނުހަދާނެ. އަހުމަދު އެބުނަނީ އޭނަ އެހެނެއް ނުހަދަމޭ. ދޮންބެ ދޮގެއް ނަހަދާނެ. އެއީ ވައްކަން ކުރުމަކީ ވަރަށް ބޮޑު ފާފައެއް. ވަރަށް ގޯސް ކަމެއް. ދެން ދޮންބެ ދުވަހަކުވެސް ދޮގެއް ކިތަންމެ ކުޑަކަމެއް ކޮށްފިޔަސް ދޮގު ހަދައިގެން ދޮންބެ ދޮގެއް ނަހަދާނެ. ބައްޕައަށް އެނގޭ އަހުމަދު ދޮގު މަންމައަށް އޭރުވެސް އިނގޭ ދަރިފުޅު ދޮންބެ ދޮގެއް ނަހަދާނެ. ބައްޕައަށް އެނގޭ އަހުމަދު މަންމައަށް އޭރުވެސް އިނގޭ ދަރިފުޅު ހަދަނީ ދޮގު. ދޮންބެ ދޮގެއް ނަހަދާނެ. ވަރަށް ބޮޑު ފާފަ. ބައްޕަ އެނގޭ އަހުމަދު ދޮގު ނުހަދާނެ. ދޮންބެ ދޮގެއް ނަހަދާނެ. ބައްޕައަށް އޭރުވެސް އިނގޭ ދެން ދޮންބެ ދުވަހަކުވެސް ދޮގެއް ނުހަދާނެ. ދޮންބެ ދޮގެއް ނަހަދާނެ. އެއީ ވަރަށް ބޮޑު ފާފަ. ބައްޕަ އެނގޭ އަހުމަދު ދޮގު ނުހަދާނެ. ދޮންބެ ދޮގެއް ނަހަދާނެ. ބައްޕައަށް އޭރުވެސް އިނގޭ ބައްޕަ އެނގޭ އަހުމަދު ދޮގު ނުހަދާނެ. ދޮންބެ ދޮގެއް ނަހަދާނެ. އެއީ ވަރަށް ބޮޑު ފާފަ. ބައްޕަ އެނގޭ އަހުމަދު ދޮގު ނުހަދާނެ. ދޮންބެ ދޮގެއް ނަހަދާނެ. ބައްޕައަށް އޭރުވެސް އިނގޭ ދޮންބެ ދުވަހަކުވެސް ދޮގެއް ނުހަދާނެ. ދޮންބެ ދޮގެއް ނަހަދާނެ. ބައްޕައަށް އޭރުވެސް ދޮންބެ ދޮގެއް ނަހަދާނެ. ބައްޕައަށް އޭރުވެސް އިނގޭ އަހުމަދު ދޮގު ނުހަދާނެ. ދޮންބެ ދޮގެއް ނަހަދާނެ. ދޮންބެ ދޮގެއް ނަހަދާނެ. ބައްޕައަށް އޭރުވެސް އިނގޭ ދޮންބެ ދުވަހަކު ދޮގެއް ނަހަދާނެ. ބައްޕައަށް އޭރުވެސް އިނގޭ ދޮންބެ ދުވަހަކު ދޮންބެ ދޮގެއް ނަހަދާނެ. ދުވަހަކުވެސް ދޮގެއް ދޮންބެ ދުވަހަކުވެސް ދޮގެއް ދޮންބެ ދުވަހަކުވެސް ދޮގެއް ދޮންބެ ދުވަހަކުވެސް ދޮގެއް. ދޮންބޭ، އަވަސްކޮށްބަލަ. ދޮންބޭ، ދޮންބޭ. ދޮންބޭ. ދޮންބެ ކޮންތާކަށް އެދިޔައީ؟ ދޮންބޭ! ފާތުން. ފާތުން. މީ ދޮންބެ. އޭ؟ ދޮންބެ؟ ކޮން ދޮންބެ؟ ދޮންބެ. ފާތުންގެ ދޮންބެ. އޭ؟ ތީ؟ އާ، މީ ފާތުންގެ ދޮންބެ. އައިސްބަލަ މިކޮޅަށް. ކާރިއަށް އާދެބަލަ. ކީއްވެގެންތަ ތި ގޮތަށް ތި ބަލަނީ؟ މަށަށް ކިހިނެއް ވެފަ މިހިރީ؟ އާ، ދޮންބެ ކިހިނެއް ތިވީ؟ ކިހިނެއް ދޮންބެ ބުޅަލަކަށް ބަދަލުވީ؟ އަޅެ، ދޮންބެއަކަށް ނޭނގެ. ދެން ކިހިނެއް ހަދާނީ؟ ފާތުން، ދޮންބެ ކިހިނެއްތަ މިވީ؟ ދޮންބެ ބިރުގަނޭ. ފާތުން، އަޅެ ދޮންބެ ރަނގަޅުކޮށްދީބަ. ފާތުން، ދޮންބެ ގައިގަ އަޅެ ބައްދާލަބަ. ނުކެރޭނެ. ދޮންބެ ދެކެ ބިރުނުގަނޭ. އޭރުން ދޮންބެ ކިހާ އެކަނިވާނެ. ތިހެން ނުހަދާ. މީ ދޮންބެޔޭ. ޕްލީޒް. އަޅެ ދޮންބެ، ދެން ކިހިނެއް ހަދާނީ؟ މަންމާ! މަންމަ ނުގޮވާ. އަޅެ މުދިންބެ ހޯދަބަލަ. އޭރު މުދިންބެ ދޮންބެ ރަނގަޅުކޮށްދޭނެ. ދޭބަލަ މުދިންބެ ހޯދަން. އާ. ކޮބާ، ފުލުހުން ކީކޭ ބުނީ؟ އަދިވެސް ހޯދަނީ. ވަލުތެރެޔާ ފަޅުތެރެވެސް އެތަން މިތަން ހޯދަނީ. އަޅެ ކިހާ ދެރަ. އެމީހުން ކައިރި ބުނާ ހުރިހާ ތަނެއް ރަނގަޅަށް ހޯދާށޭ. މަގޭ ދަރިފުޅު. އަހަންނަށް މާބޮޑަށް އަހުމަދާ ދިމާލަށް އެއްޗެހި ކިޔުނީ ކަންނޭނގެ. އެކަމަކު އަހުމަދު އެކަހަލަ ކަންތައް ކުރާކަށް ނުވާނެއްނު. މީ ވަކި މީހަކު އެއްޗެއް ކިޔައިގެން ވީ ގޮތެއް ނޫން. އޭނަ އެނގޭނެ އަހަރެމެން ނަސޭހަތް ދެނީ ލޯބިވާތީކަން. މަންމާ. މަންމަ ރޯވަރުން ދޮންބެ މާބޮޑަށް ދެރަވީއޭ. އެކަމަކު އެންމެންގެ ތެރޭގަ ދޮންބެ ވާހަކަދައްކަން ފެށިނަމަ އެހެން މީހުން ކިހާ ބިރުގަތީސް. މަންމަމެންނަށް ގަބޫލެއްވެސް ނުކުރެވޭނެ. އެކަމަކު ދެން ކިހިނެއް ހަދާނީ؟ މަންމަޔާ ބައްޕަ ރޮއެ ރޮއެ މަރުވެދާނެ. ހިނގާ މަންމަ ކައިރި ބުނަމާ. ނޫން، އޭރުން މަންމަމެން މާ ދެރަވާނެ. އަހަރެން ހިއެއްނުކުރަން އަހަރެން ދެކެ މަންމަޔާ ބައްޕަ އެހާ ލޯބިވާނެ ކަމަކަށް. މަންމަމެން ރޯތަން ފެނުނީމަ އަހަރެން ވަރަށް ދެރަވޭ. އެކަމަކު މަންމަމެން ނަސޭހަތެއް ދިނަސް ދޮންބެ އުޅޭނީ ބޮލަށް އުނދަގޫވާތީ. މަންމަޔާ ބައްޕަޔާ ބަސްއަހާށޭ ކިޔަވާށޭ ބުނަނީ އަހަރެމެންދެކެ ލޯބިވާތީ. ކީއްވެގެންތަ އަޅެ ދޮންބެއަށް ތިހެން ތިވީ؟ ދޮންބެއަށް ކޮންމެސް ކަމެއް ގޯސްކޮށް ކުރެވުނީ ކަންނޭނގެ. ހަނދާންކޮށްބަލަ. ދޯ ދޮންބެ؟ ދެން ތި ވާހަކަ ނުދައްކާ. މުދިންބެ މާލެ ދިޔައީ ބޭހަކަށޭ. އަވަހަކަށް ނާންނާނެ ކަންނޭނގެ. އަހަންނަށް ކަމެއް ކޮށްދެވޭނެ ހަމައެކަނި މީހަކީ މުދިންބެ. ދަރިފުޅާ، މިހާ ލަސްވަންދެން ކޮންތާކު އުޅެފަ ތިޔައީ؟ ތީ ކޯޗެއް؟ ބުޅަލެއްނު. ތީ ކޮންތާކުން ހޯދައިގެން އުޅޭ ބުޅާގަނޑެއް؟ މީ ބުޅާގަނޑެއް ނޫނޭ މަންމާ. ތީ ބުޅަލެއްނު. ގޭތެރެއަށް ނުވައްދާތި. އަވަހަށް ތި ގެނައި ތާކަށް ގެންދޭ. އެކަމަކު މަންމާ، އަހަރެން ބޭނުމޭ މި ބުޅާ މިގޭގަ ބާއްވަން. ނޫނޭ ދަރިފުޅާ. ދެން މުޅި ގެ ހަޑި ކުރަމުން ދުވާނީ. ހައްތާ ބޮލަށް އުނދަގޫވާނީ. ދަރިފުޅަށް ވެސް އިނގެއެއްނު މިހާރު މަންމަމެން މި ތިބީ ކަންބޮޑުވެފަ. ދެން މަންމާ، ތިހެން ނުހަދާ. ދޮންބެ ނެތީމަ އަހަރެން މިވަނީ ވަރަށް އެކަނިވާތީ. ހޫ، އެކަމު ގޭތެރެއަށް ނުވައްދާތި. ބޭރުގަ ބާއްވާ. މަންމާ، ދެރަނުވޭ. އިރާދަކުރެއްވިޔާ ދޮންބެ ވަރަށް އަވަހަށް އަންނާނެ. އޭ! ފާތުން! ބަލާބަ ފާތުން! މީ ހާދަ ނުލަފާ ބުޅާގަނޑެކޭ. ނުކުންނާކަށް ވެސް ނޫޅުނޭ. ފާތުން! މަންމާ! ނުޖަހާތި. ކީއްކުރަން ތިއުޅެނީ؟ މަންމަތަ ކަމެއް މި ކުރަނީ؟ މި ބުޅާގަނޑު ނޭނގެ އައި ތަނެއްވެސް. ކޮޓަރިން މަންމަ ނިކުތްތަނާ އައިސް މަންމަގެ ފައިގަ ބައްދައިގަތީ. މަންމަ ކިރިޔާ ބިރު ނުވެއްޓުނީ. އޭރުއްސުރެ ސަލާމަތް ނުވެވިގެން މިއުޅެނީ. އެހެންވެގެންނޭ މަންމަ ބުނީ ގެޔަށް ބުޅާ ނުވައްދާށޭ. ދޮންބެ ކިހާ ބަސްއަހާ މަންމާ. ދޮންބެ؟ އާ، މި ބުޅަލަށް އަހަރެން ކިޔަނީ ދޮންބެ. ސުބްޙާނަﷲ. މީ ކޮންކަހަލަ ކުއްޖެއް؟ ބުޅަލަކަށް ވިޔަ ދޮންބެ ތި ކިޔަން ފެށީ. އިރާދަކުރެއްވިޔާ އަހަރުމެންގެ އަހުމަދު ފެންނާނެ. ނިކުމޭ މިތަނުން. ނިކުންނާށޭ. ދެން އޭތި ނުވައްދާތި މިތަނަށް. ފާތުން! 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 ދޮންބެ ދެކެ މަންމަ ރުޅިއެއް ނާދޭ. މަޑުކޮށްބަލަ. އަހަރެން ދެކެ އެކަކުވެސް ލޯތްބެއް ނުވޭ. އަހަންނާ ދޮންބެ މަޑުކޮށްބަލަ. ދޮންބެ. ދޮންބެ. އެހެން އުޅެނިކޮށް އަހަންނަށް ދޮންބެ ގެއްލިދާނެ. ބޭބެ ޕްލީޒް. އާދޭ. މީހަކު ބޭބެ ލަނޑެއް ދީފާނެ. ޕްލީޒް ބޭބެ. އައްޔާ ބަލާބަލަ. އެއޮތީ މިގޭ ފުރާޅަ ސީލާ ބުޅާގަނޑު. ހިނގާ އެއަށް ލަނޑެއް ދެމާ. ލަޓިބުރިން ޖަހާނީ. ދޮންބެ ފައިބާ. އަލީ. ކިހިނެއްވީ؟ ނުޖަހައްޗޭ. އެ އަހަރެންގެ ބުޅާ. އެ އަހަރެންގެ ދޮން ބުޅާ. އެ އަލީމެންނަށް އުނދަގޫ ކުރާ ބުޅަލެއް ނޫން. އެ އަހަރެންގެ ބުޅަލު. އެހެން ވެއްޖެއްޔާ މި ބާލަދެނީ. އާދެވުނީ ދޯ؟ ހާދަ ހޫނުގަދަ ދުވަހެކޭ ދޯ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އިނގޭ. ކާކު؟ މީ ފާތުން، އަހުމަދުގެ ކޮއްކޮ. ކިހިނެއް ވީ އެކޮއެ؟ މުދިންބެ، މިއޭ ވަރަށް ބޮޑު ކަމަކުވޭ. ދޮންބެ. މުދިންބެއަށްވެސް ތި ހަބަރު ލިބުނޭ. މުދިންބެ މިހިރީ ވަރަށް ދެރަވެފަ ތިކަމަށް. އަދިވެސް ދޮންބެ ނުފެންނަނީތަ؟ މުދިންބެ، ދޮންބެ ގެއްލުނީކީ ނޫނޭ. މި ކޯޗެއް؟ ބުޅަލެއްތަ؟ ކިހިނެއް ވެފަ މިއޮތީ؟ މުދިންބެ، މީ ބުޅަލެއް ނޫނޭ. އެހެން؟ މީ އަހަރެންގެ ދޮންބެ. ދޮންބެ؟ މާތްކަލާކޯ، ތީ ކިހިނެއްވީ ކަމެއް؟ އެދުވަހަކު ހެނދުނު ހޭލިއިރުގަ ދޮންބެ އޮތީ ބުޅަލަކަށް ބަދަލުވެފަ. މުދިންބެ، ދެން އަހަރެންގެ ދޮންބެ ރަނގަޅުކޮށްދީ. މީ ކުޑަކަމެއް ނޫނޭ އެކޮއެ. ވަރަށް އަވަސްކޮށްގެން ނޫނީ ދެނެއް ދޮންބެ ސަލާމަތެއް ނުކުރެވޭނެ. މުދިންބެ، ދެން އަހަރެން ކިހިނެއް ހަދަންވީ؟ ވަރަށް ބޮޑު ގޯސްކަމެއް އަހުމަދަށް ކުރެވުނީހެން ހީވަނީ. އަހުމަދު. އަހުމަދު. އަހުމަދު މީހަކަށް ވަރަށް ބޮޑު ދެރައެއް ދިނިންތަ؟ އެއްވެސް މީހަކަށް ދޮގެއް ހަދާ ގޯނާއެއް ކުރިންތަ؟ އަނގައިން ބުނެވޭތޯ ބަލާބެ. މުދިންބެއަށްވެސް ކަމެއް ކޮށްދެވޭނީ ހަގީގަތް އެނގުނީމައެއްނު. އަހުމަދު އެއްވެސް މީހަކަށް ގެއްލުމެއް ދިނިންތަ؟ ނޫނީ މީހަކަށް ބޮޑު ލަނޑެއް ދިނިންތަ؟ ކާކަށް؟ އާބިދަށް. ދޮންބެތަ އާބިދަށް އެ ލަނޑު ދިނީ؟ ދެން އެކަހަލަ ކަމެއް ނުކުރާނަން. އަހަރެން ސަލާމަތްކޮށްދީ. މުދިންބެ ދެން ކިތަންމެ މަސައްކަތެއް ކުރިޔަސް ދޮންބެ ދެނެއް ރަނގަޅެއް ނުކުރެވޭނެ. ތިހެން ނުބުނެ މުދިންބެ. ދޮންބެ ބުނީނު ދޮންބެ އެކަހަލަ ކަމެއް ނުކުރާނަމޭ. އެކަމަކު ދެން އަހުމަދު އިންސާނަކަށް ބަދަލުވާނީ އާބިދު އަހުމަދަށް މާފުކުރީމަ. އެއްވެސް އިންސާނަކު އަނެއް އިންސާނަކަށް ދެރައެއް ދީފިއްޔާ، އޭނަ އެކަމަށް މާފު ނުކުރަނީސް، އޭނަ އެކަމުން ސަލާމަތްވާނެ ހަމަ އެއްގޮތެއްވެސް ނޯންނާނެ. އަދި ދޮގުހަދާ މީހުންނަށް ފަހުން ލިބޭ ހިތާމަ މާ ބޮޑުވާނެ. ދެން އެކަހަލަ ކަމެއް ނުކުރާނަން. ދޮންބެ ބުނީ ދެން ދުވަހަކުވެސް އެކަހަލަ ކަމެއް ނުކުރާނަމޭ. އެކޮއެ، އަވަހަށް އާބިދު ހޯދައިގެން ގެނޭ. އޭނަ އަހުމަދަށް މާފުކުރީމަ ނޫނީ މުދިންބެއަށް ދެން ހަމަ އެއްކަމެއްވެސް ނުކޮށްދެވޭނެ. ވަރަށް އަވަސްކުރައްޗޭ އެކޮއެ. އެހެންނޫނީ އަހުމަދުގެ ފުރާނަ ސަލާމަތެއް ނުވާނެ. އިރާދަކުރެއްވިއްޔާ އަހަރުމެންގެ ދަރިފުޅު ވަރަށް އަވަހަށް ފެންނާނެ. މަންމާ! މަންމާ، އަވަހަށް ހިނގާ އާބިދުމެންގެއަށް. އާބިދު މަންމަ ކައިރި ބުނަން ދޮންބެ މާފު ކުރާށޭ. އޭރުން ދޮންބެ ސަލާމަތް ވާނީ. ދޮންބެ، ދޮންބެ ކޮބާ؟ އަހަރެންގެ ދަރިފުޅު ފެނުނީތަ؟ ކޮބައިތަ؟ ދޮންބެ ނުގެއްލޭ މަންމާ. ގެއްލުނީކީ ނޫން. ދޮންބެ. ދޮންބެއަށް ކިހިނެއް ވީ؟ ދޮންބެ އާބިދާއޭ ކިޔާ ދޮގު ހެދީމަ މިހެންވީ. އެވަރުގެ ބޮޑު ދޮގެއް ހެދީމަ ދޮންބެ ބުޅަލަކަށް ބަދަލުވީ. އެ؟ ބުޅަލަކަށޭ؟ އަޙްމަދު. އާ މަންމާ. އަހަރެން ގެންގުޅުނީ ބުޅަލެއް ނޫނޭ. އެއީ ދޮންބެ. ކީކޭތަ ތި ކިޔަނީ ދަރިފުޅާ؟ މަންމަ ޤަބޫލެއް ނުކުރާނަން. ދަރިފުޅު ކީކޭ ތި ކިޔަނީ؟ ހަމަ ތެދެކޭ ބައްޕާ. ގަބޫލު ނުކުރެވެންޏާ ދޭބަ މުދިންބެ ގެޔަށް. ދޮންބެގެ ހާލު ވަރަށް ބޮޑު. މުދިންބެ. އަޙްމަދަށް ކިހިނެއް ވެފަ މިއޮތީ؟ އަޙްމަދޭ؟ އާ، މީ ކަލޭމެންގެ ދަރިފުޅު އަޙްމަދު. އަޙްމަދު، ހިތްވަރުކޮށްފަ އެއްޗެއް ބުނެވޭތޯ ބަލާބަލަ އެއްކޮށް. ދަރިފުޅާ. މަންމާ. ދަރިފުޅާ. މަންމާ. ބައްޕާ. އަވަސްކުރޭ. އަވަސްކުރޭ. އާބިދު އަވަހަށް ގެނޭ. އަޙްމަދުގެ ހާލު މާބޮޑަށް ދެރަވަނީ. ދޭބަލަ. ދޭބަ ނިކަން އަވަހަށް ގޮސް އާބިދު ގޮވައިގެން އަންނަން. ދޭބަލަ، ކިހިނެއް ވެފަ ތިހިރީ؟ ހެޔޮނުވާނެ. ދޭބަލަ. މަންމާ. އާބިދަށް ގޮތް ހެޔޮނުވާނެ. އަޙްމަދަށް މާފްކޮށްދީ. އާބިދު. އާބިދު، މިކޮޅަށް އާދެބަލަ. އެކޮއެ. އެކޮއެ. އަޙްމަދަށް ގޮވާލަބަ. އަޙްމަދުގެ ހާލު ވަރަށް ދެރައޭ. އަޙްމަދު. އަހަރެން ސަލާމަތްކޮށް. ދަރިފުޅާ އާބިދު، އަވަހަށް އަޙްމަދަށް މާފްކުރޭ. އާބިދު އަޙްމަދަށް މާފް ނުކުރަނީސް، އަޙްމަދު އިންސާނަކަށް ބަދަލެއް ނުކުރެވޭނެ. އަވަސްކުރޭ. ލަސްކޮށްފިއްޔާ އަހަންނަކަށް އަޙްމަދު ސަލާމަތެއް ނުކުރެވޭނެ. އާބިދު، އަހަރެންގެ ދަރިފުޅަށް މާފްކުރޭ. އަޙްމަދު އެކަހަލަ ކަމެއް ނުކުރާނެ. އަޙްމަދު އެއްވެސް މީހަކަށް ދެރަގޮތެއް ނުހަދާނެ. އެއީ ތެދެއް އާމިދު. ޕްލީޒް. ދޮންބެ ސަލާމަތްކޮށްދީ. ޕްލީޒް. ބުނޭ، އާބިދު. ބުނޭ، އަވަހަށް ބުނޭ. ބުނޭ، އަހުމަދަށް މާފުކޮށްފީމޭ ބުނޭ. އާ، އަހަރެން އަހުމަދަށް މާފު ކޮށްފިން. ދޮންބެ. ދަރިފުޅާ. އާބިދު، އަހަންނަށް މާފް ކުރޭ. ދަރިފުޅާ. ޝުކުރިއްޔާ އާބިދު. ތިކުދިން ހަނދާންކުރައްޗޭ، ދޮގުހެދުމަކީ ވަރަށް ގޯސް ކަމެއް. އެއީ ވަރަށް ބޮޑު ފާފައެއް. ދޮގުހެދުމުގެ ސަބަބުން ހީވެސް ނުކުރާ ފަދަ ބޮޑު ހިތާމަޔަކާ ކުރިމަތިވެދާނެ. އެހެންވީމަ އެއްވެސް ކުއްޖަކު ދޮގު ނަހަދައްޗޭ.